อ่านไม่ออก พี่ก็อ่านไม่ออก ว่า อ่านเนี่ย คุณพระสงฆ์องค์ข้ากับทั้งคุณบิดา ให้นำกุ้มนำเหลี่ยม คุณปู่ย่าตายาย คุณปู่สายย่าเฒ่า ให้มาเต้าซอยสู้ คุณผู้อยู่ฟากฟ้า อินทิราชเทวดา เมขลาทั้งอีสวน ให้พร่ำมวลมาพร้อม ให้เพิ่นเห็นของเข้า ของพระธรรมแจ้งส่อง แป้งคำกลอนต่อแต้ม ให้เห็นแจ้งแจ่มใส สิ่งที่เฮาคิดไว้ สมดังมโนหมาย สิไปลำทางใด ให้เลื่อนไหลคือน้ำ อย่ามีแนวคาข้อง คือถนนรถแล่น พื้นคอนกรีตอีกซ้ำ บ่มีหม่องบ่อนบ่ดี ชีวิตคนซุมื้อนี้ ความเป็นอยู่บ่คือกัน เป็นนำบุญไผมัน เปรียบใส่กันบ่มีได้ เป็นกำไรบุญนั้น กุศลทานสิอยู่ส่ง ให้ได้สมประสงค์ พี่น้องมาในมื้อนี้ กุศลได้ให้มั่ง พ่อแม่เอ้ย มีปากกาบ่มาแก้แหน่ ไอ้อุ่นสิอ่านบ่ออกเลยนี่ อุ่นอุ้ยปุ้ยเนาะ เขียนให้เอาแม่ แต่ว่าเป็นตาเอากลอนนี่ เห็นไหม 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 นี่กลอนมัน หกเจ็ดกลอนค่ะ โอ้ย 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 กรรมแล้วจั่งแม่นเวร คนไทยเอ้ย โอ้ยน้อ โอ้ยน้อ โอ้ย คนไทยเอ้ย พี่น้องเอ้ย คนไทยเอ้ย โอ้ย กรรมแล้วจั่งแม่นเวร คนไทยเอ้ย โอ้ย โอ้ย นี่ละนะ คนเกิดมาในชาตินี้ทุกข์ โอ้ย คนเกิดมาในชาตินี้ทั้งมีทุกข์ทั้งมีสุข ทั้งมีทุกข์ทั้งมีสุข พี่น้องเอ้ย ยามมีเงินก็บ่มีความทุกข์ มันเบิกบานสบายเนื้อ พอปานเสืออยู่ในถ้ำ ยามใด ยามได้กินท้องก็อิ่ม บัดยามหาบ่ได้ ผัดเลียลิ้นเป่าดาย ทุกมื้อนี้ชีวิตคนมันยากฮ้าย ย้อนโรคใหญ่ ตอนเป็นโควิดแหม มันมีกลอนหนึ่งที่อยากให้น้องเขาขึ้นไปรำ มันช่วงเปิดเรียน ตอนที่ท่านเปิดเรียนแรก ที่มันเป็นชื่ออะไรอีกเนี่ย กลอนอันนี้ลูก วันทนากราบก้ม ลองว่าวันทนากราบก้มดู วันทนา เอากลอนนี้ละลูกนี่ ไอ้อุ่นกลอนนี้ละลูก อ่ะ เดี๋ยวกลอนนี้พ่อชาติสิแก้ให้ใหม่ก่อน อ่ะ หนึ่ง สอง สาม ครับ วันทนากราบก้ม ทูลบาทธุลีกร ประทานพรวอนขอ ขอบพระคุณปางนี้ แม่นว่าราตรีลำ วางคำกลอนฟ้อนแอน พระหัตถ์แผ่นยกไว้ วอนน้อมเหนี่ยวจา ยอมือยกใส่หน้า คะนิ่งแห่งความหลัง คุณครูบาเคยสอนแต่งกลอนฮ้อนเรื่อง นำบ่อินตาเจ้า ประพันธ์กลอนคนเก่า เพิ่นหากสอนแต่เค้า เดิมเรื่องกลอนคน กลอนใดเพิ่นคิดค้นออกมาว่าจนหมด ออกมาว่าจนหมด จนถึงเค้า กลอนใดเพิ่นคิดค้น ออกมาว่าจนหมด จนหมด จนถึงคราวอนาคต ชั่วกาลกะเลยสิ้น จนถึงคราวอนาคต ชั่วกาลกะเลยสิ้น วิญญาณลอยเมืองฟ้า เวหาสูงสัว ยกมือขึ้นเหนือหัว ขอจงมาเลี่ยมคุ้ม กวมไว้อย่าสู่ลืม แม่นเพิ่นลดชั่วเมี้ยน ก็คือดังบ่ทันตาย คุณความดีเหลือหลาย ก็ลื่นคนเนาะทางขาย แม่นไปลำทางใด ผมขอย่อมือไหว้ วอนนำถึงที่ คุณความดีฝากไว้ บ่ลืมได้ง่ายดาย เทพในเขตค่าย รักษาโลกโลกา ขอจงนำความมา อย่าสู่หลง นอทางเรื่อง นี่ก็เป็นเก้ากลอนหรือ 10 กลอน เอากลอนนี้นี่ไปท่องไว้นะลูก นี่ เอากลอนนี้ไปท่องไว้ คือร่ำลานี่ ร่ำลานี่ ถ้าเด็กน้อยร่ำลาได้นี่ จั่งซี้เลยแหละ กลอนร่ำลานี่มันบ่ยาวนี่ อันนี้เฮ็ดใหม่เด้นี่ กลอนนี่ เนี่ย ลำบ่ทันสุดสาวเวลาผัดมาจน เสียดายเด้ อ้ายหมอลำพเนจร เที่ยวแอ่วลำแอ่นฟ้อน สิลาท่านผู้ฟัง ขอบพระคุณทุกๆ ท่านที่รอเบิ่งผ่านมือถือ ผมย่อมือสาธุให้มั่งมีเงินล้าน คันมีงานผมลำได้ อย่าได้ลืมปะปอย พวกลูกหลานยังรอคอย การแสดงที่พี่น้องมาจองไว้ถ้าใส่งาน รัตนศิลป์อินตาขอกราบท่านพวกพ่อแม่ทั้งหลาย ทั้งคุณตาและคุณยาย บ่าวคะน้องสาวน้อย ที่คอยเชียร์คอยให้กำลังใจ ที่เป็นห่วง จากใจจริง ผมไออุ่น พวกลูกหลานทั้งปวงทั้งหมอลำ กะสิจำจื่อไว้น้ำใจท่านผู้ชม คันสมใจพวกพี่น้องที่รอเบิ่งมีความสุข คันผู้ใดมีทุกข์ให้ส่วงเซาซะเด้อท่าน ขอให้บุญบันดาลให้กำลังใจพวกพ่อแม่ ขอคุณพ่อคุณแม่ แฟนหมอลำทุกๆ ท่าน ให้รวยล้น ผู้สู่คน เด้อแฟนฟังเอ้ย โอ้ยน้อ โอ้ยน้อ โอ้ยละนาง มันสิเข้ากับเด็กน้อยเนี่ย คือขอบคุณทางไลน์มือถือนี่แหละ คือร่ำลาทางมือถือ ไม่ผ่านมือถือไง ลองได้ไหม ฮะ ให้หนูลองแล้วก็ช่วยแชร์ไปด้วย ช่วยฟังน้องไปด้วย ลำบ่ทันสุดสาวเวลาผัดมาจน เสียดายเด้ อ้ายหมอลำพเนจร เที่ยวแอ่วลำแอ่นฟ้อน สิลาท่านผู้ฟัง ขอบพระคุณทุกๆ ท่านที่รอเบิ่งผ่านมือถือ ผมย่อมือสาธุให้มั่งมีเงินล้าน คันมีงานผมลำได้ อย่าได้ลืมปะปอย พวกลูกหลานยังรอคอย การแสดงที่พี่น้องมาจองไว้ถ้าใส่งาน รัตนศิลป์อินตาขอกราบท่านพวกพ่อแม่ทั้งหลาย ทั้งคุณตาและคุณยาย บ่าวคะน้องสาวน้อย ที่คอยเชียร์คอยให้กำลังใจที่เป็นห่วง จากใจจริงพวกลูกหลานทั้งปวง ทั้งหมอลำกะสิจำจื่อไว้น้ำใจท่านผู้ชม คันสมใจพวกพี่น้องที่รอเบิ่งมีความสุข คันผู้ใดมีทุกข์ให้ส่วงเซาซะเด้อท่าน ขอให้บุญบันดาลให้กำลังใจพวกพ่อแม่ ทั้งคุณพ่อคุณแม่ แฟนหมอลำทุกๆ ท่าน ให้รวยล้น ผู้สู่คน เด้อแฟน เด้อแฟนเด้อ โอ้ยน้อ โอ้ยน้อ โอ้ยละนาง ได้แน่นอนเหมือนกัน น้องแนนเขียนแล้วก็ส่งให้ไออุ่น ไม่ให้มันเป๊ะไหม อันนี้มันต้องแก้อยู่นิดเดียวนี่ อ่านไม่ออก พี่ก็อ่านไม่ออก อ่าน